అక్షర బ్రహ్మయోగము భగవత్ ప్రాప్తి అని కూడా ఈ అధ్యాయానికి ఒక పేరున్నది. ఇస్కాన్ మ్యాంగ్లూరు వారి 18 రోజుల గీతా క్లాస్ లో ఈరోజు 8వ రోజు. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపిక కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో అక్షర బ్రహ్మయోగము. క్షర అంటే నాశనం అయ్యేది, అక్షర అంటే నాశనం లేనిది అని అర్థం. సో అవినాశనమైన, నాశనం లేని ఈ బ్రహ్మ యోగం, బ్రహ్మతత్వ యోగం ఏమిటి అంటే భగవత్ ప్రాప్తి అని కూడా మనం దీని అధ్యాయాన్ని పిలవచ్చు. ఫస్ట్ మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. కిం తద్బ్రహ్మం కిం అధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిం ఉచ్యతే. కిం తద్బ్రహ్మ, తద్బ్రహ్మం, ఆ బ్రహ్మం అంటే ఏమిటి? కిం అధ్యాత్మం, ఆధ్యాత్మం అంటే ఆత్మ అంటే ఏమిటి? మరి కిం కర్మ, కర్మ అంటే ఏమిటి? పురుషోత్తమ అంటూ భగవంతుణ్ణి సంబోధిస్తూ అడుగుతున్నాడు. 3 ప్రశ్నలు అడిగాడు కదా. బ్రహ్మం అంటే ఏమిటి, ఆధ్యాత్మం అంటే ఏమిటి, కర్మ అంటే ఏమిటి? ఇంకా అడుగుతున్నాడు ఏమని? అధిభూతం చ కిం, అధిభూతం మరియు అధిభూతం అంటే ఏమిటో కూడా కిం ప్రోక్తం, చెప్పవలసినది. అధిదైవం కిం ఉచ్యతే, అధిదైవం అంటే ఏమిటో కూడా వివరించండి అని చెప్పి 5 విషయాలు ఇక్కడ ఈ శ్లోకంలో అర్జునుడు అడిగాడు. అధియజ్ఞ కథం కోత్ర, ఇంకా అడుగుతున్నాడు. అధియజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణ కాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. సో అధియజ్ఞం అంటే ఏమిటో కూడా ఈ దేహంలో ఎలా ఉంటాడు ఈ అధియజ్ఞం అనేది వివరించండి మధుసూదన. ప్రయాణ కాలే చ కథం అంటే ప్రయాణ కాలం అంటే లాస్ట్ మినిట్ లో అని, వెళ్ళిపోయే ముందు ఏ విధంగా జ్ఞేయోసి, జ్ఞానం ఉన్నవాడు ఏ విధంగా జ్ఞేయోసి తెలుసుకుంటాడు. నియతాత్మభి, ఆ నియతాత్మలు అంటే మంచి నియమంగా భక్తిలో ఉన్న వాళ్ళు ఈ మార్గంలో చివర్లో నిన్ను ఏ విధంగా వాళ్ళు తెలుసుకుంటారు. సో యజ్ఞ ప్రభువు ఎవరు, అతడు ఎలా ఉంటాడు, మన శరీరంలో ఏ విధంగా ఉంటాడు. తర్వాత ఈ నియతాత్మభిలు అంటే ఇలా ఈ భక్తి మార్గంలో ఉన్న వాళ్ళు ప్రయాణ కాలేచ అంటే మరణ సమయంలో జ్ఞేయోసి, కథం జ్ఞేయోసి, ఏ విధంగా నిన్ను తెలుసుకుంటారు అని చెప్పి అడుగుతున్నాడు. సో ఫస్ట్ శ్లోకంలో 5 విషయాలు అడిగాడు. బ్రహ్మం అంటే ఏమిటి, ఆధ్యాత్మం అంటే ఏమిటి, కర్మ అంటే ఏమిటి, అధిభూతం ఏమిటి, అధిదైవం ఏమిటి, 5. ఇక్కడేమో యజ్ఞ ప్రభు ఎవరు, లాస్ట్ మినిట్ లో మరణించే ముందు వాళ్ళు ఈ భక్తులు నిన్ను ఏ విధంగా అర్థం చేసుకుంటారు అని చెప్పి మళ్ళీ ఒక 2 ప్రశ్నలు ఇక్కడ అడిగారు. భగవంతుడి సమాధానం చెప్తున్నారు. శ్రీ భగవానువాచ
అక్షరం బ్రహ్మ పరమం స్వభావో ఆధ్యాత్మముచ్యతే భూతభావోద్భవకరో విసర్గ కర్మ సంజ్ఞితః. అక్షరం బ్రహ్మ పరమం. సో నాశనం లేనటువంటి దివ్యమైన బ్రహ్మం, దివ్యమైన తత్వమే బ్రహ్మం. స్వభావం ఆధ్యాత్మం ఉచ్యతే. సరే, ఆత్మ యొక్క నిత్య స్వభావమే ఆధ్యాత్మము. ఆత్మ మరి నిత్యము శాశ్వతం అని చూసాంగా. అజో నిత్య శాశ్వతోయం పురాణో అని సెకండ్ చాప్టర్ లో అజ అంటే పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. సో అది ఆత్మ లక్షణాలను చూసాము. సో అలా ఆత్మ యొక్క స్వభావమే, ఆత్మ యొక్క నిత్యతత్వమే ఆధ్యాత్మము. భూత భావోద్భవకరో విసర్గ కర్మ సంహిత. మన యొక్క సమస్త జీవుల యొక్క భూత అంటే భూతాలు కాదు, జీవరాశులని అర్థం చెప్పుకున్నాం. జీవరాశుల యొక్క భావ ఉద్భవకరో, వాళ్ళ యొక్క ఆలోచనలను బట్టి విసర్గ కర్మ సంహిత, వాళ్ళు చేసేటటువంటి కర్మలే మరి పనులే సకామ కర్మలు అని చెప్తున్నారు. అయితే జీవుల ఉత్పత్తికి ఉనికికి కారణమైన కర్మలు, వాటిని కర్మ అంటారు. అంటే మనం చేసే పనికి మనకి నెక్స్ట్ జన్మ డిసైడ్ అవుతుందన్న చూసాం. అటువంటి పనులన్నీ కర్మలు అయితే అని చెప్తున్నారు అన్నమాట. అందుకే మళ్ళీ జన్మకు కారణం కాకుండా ఉండటానికి ఏమని చెప్పుకున్నాం, కర్మయోగ మార్గంలో ఫలాపేక్ష లేకుండా చేస్తే మనకి బంధాలు చుట్టుకోవు అని చెప్పుకున్నాం. అందుకే దానిని అకర్మ అన్నారు. అది అకర్మకు ఒక డెఫినేషన్ అయితే, టోటల్ అకర్మ, నిజమైన అకర్మ ఎప్పుడు వస్తుంది అంటే ఆ మార్గంలో, ఏ మార్గంలో అయినా సరే మనం ఆత్మానుభూతిని తెలుసుకోగల స్టేజ్కి వెళ్ళినప్పుడు, భగవంతుడితో ఆ కనెక్షన్ వచ్చినప్పుడు ఇంకా ఏ కర్మలు చేయవలసిన అవసరం లేదు అని చెప్పారు. సో అది నిజమైన కర్మ స్టేజ్ అన్నమాట. ఇక ఆ టైంలో మనం ఏ కర్మలు చేయక్కర్లేదు ఆ స్థితి వచ్చిన తర్వాత. అందుకనే అది అకర్మ స్టేజీ అని చెప్పి అంటారు. అంటే లేజీగా కూర్చుని పని చేయకుండా ఉండటం కాదు, ఆత్మానుభూతిలో నిమగ్నమయ్యి భగవంతుడితో ఆ కనెక్షన్ లో ఉంటున్నాం కాబట్టి ఆ స్టేజ్ వచ్చిన తర్వాత ఇంకే పని, వాళ్ళ ఆత్మానుభూతి పనిలోనే ఉంటారు, ఇంకప్పుడు వేరే పని ఉండదు అని అర్థం. సో అంతవరకు ఈ మామూలుగా మనందరం ఈ మన యొక్క పనులన్నీ కూడా రియాక్షన్స్ ఉంటాయి, బంధాలు ఉంటాయి. ఎందుకంటే మనం ప్రతిఫలాపేక్ష లేకుండా చేయటం అనేది ఇంకా సాధన చేయలేదు కాబట్టి, సాధన చేస్తూ ఇప్పుడు ట్రై చేయొచ్చు. బట్ మామూలుగా ప్రతిఫలాపేక్షతో చేసినప్పుడు మళ్ళీ మన నెక్స్ట్ జన్మకి కారణం అవుతూ ఉంటాయి. అటువంటి పనులని కర్మలు అంటాము. ఏ కర్మలతో అయితే బంధాలు వచ్చి మళ్ళీ జన్మ సంప్రాప్తిస్తుందో దానిని మరి కర్మ అని అంటారు అని చెప్తున్నారు. అధిభూతం క్షరోభావ పురుషశ్చాధిదైవతం అధియజ్ఞోహమేవాత్ర దేహే దేహభృతాం వర. సో ఇక అధిభూతం అంటే శరీరం లాంటి నిరంతరము మార్పు చెందేటటువంటి భౌతిక ప్రకృతిని అధిభూతము అని అంటారు. సో అధిభూతం అంటే ఏమిటి అంటే భౌతిక ప్రకృతి. ఏది మన బాడీ ఎలా అయితే మారుతూ ఉంటుందో ఈ ప్రకృతి కూడా మారుతూ ఉంటుంది. కాబట్టి ఈ మారే ఈ ప్రకృతిని అధిభూతం అంటారు. అధియజ్ఞం అహమే వాత్ర అంటే ఇక అధియజ్ఞం ఎవరు అంటే మరి నేనే అని చెప్తున్నారనమాట. అంటే దేవతలందరినీ కలిగి ఉన్న భగవంతుడి యొక్క విరాట్ స్వరూపమే అధిదైవము. పురుషశ్చాధిదైవతం అంటే సూర్య చంద్రులు వంటి సకల దేవతలను కలిగి ఉన్న భగవంతుడి యొక్క విరాట్ రూపమే అధిదైవము. దేహే దేహభృతాం వర. మరి అంటే ప్రతి దేహంలో అంతర్యామి రూపంలో ఉండే అధియజ్ఞాన్ని
నేను అని చెప్తున్నారు. సో అది యజ్ఞము అంటే నేనే, అది సర్వదేవతల రూపాన్ని కలిగి ఉన్న భగవంతుడి యొక్క విరాట్ స్వరూపమే అది దైవం. అది ప్రతి దేహంలో అంతర్యామి రూపంలో ఉండే అది యజ్ఞాన్ని నేనే అని చెప్తున్నా. సో అర్జునుడి ప్రశ్నలు, వాటికి భగవంతుడు ఇచ్చిన సమాధానాలు మళ్ళీ ఒకసారి చూద్దాం. బ్రహ్మం అంటే ఏమిటి అన్నాడు. నాశనరహితమైన దివ్యమైన ఈ జీవుడు అంటే ఆత్మ బ్రహ్మం. ఆధ్యాత్మము అంటే ఆత్మ యొక్క నిత్య స్వభావం. జీవుడు అంటే ఇక్కడ ఆత్మనే జీవుడు అంటున్నారు. ఆధ్యాత్మము అంటే ఆత్మ యొక్క నిత్య స్వభావం, అది ఎప్పటికీ ఉండే ఆ స్వభావం. కర్మ అంటే దేహోద్భవానికి సంబంధించిన కార్యం. మళ్ళీ మనకి ఈ జన్మ గాని నెక్స్ట్ జన్మ గాని రావడానికి కారణాలైనటువంటి పనులు కర్మలు. అధిభూతం అంటే ఈ భౌతిక జగత్తు అంటే భౌతిక ప్రకృతి. అది దైవం అంటే సర్వదేవతలను కూడి ఉన్న భగవంతుడి విశ్వరూపం. అది యజ్ఞం అంటే యజ్ఞ ప్రభువు ఎవరు అంటే పరమాత్మే యజ్ఞ ప్రభువు. ఆ అధి యజ్ఞం ఎక్కడ నివసిస్తాడు అంటే ప్రతి జీవి హృదయంలో పరమాత్మ ఉన్నాడు. మనలోనే కాదు, చీమలో కూడా, ఎన్నిలో దోమలో అయినా అన్నిట్లో పరమాత్మ ఉన్నారు. మరణ సమయంలో కృష్ణుణ్ణి ఎలా స్మరించాలి? స్మరణాన్ని జీవితకాలం అభ్యాసం చేయడం ద్వారా. అంటే నియతాత్మభులు అంటే ఈ భక్తి మార్గంలో ఉన్న వాళ్ళు జ్ఞేయోసి కథం జ్ఞేయోసి, ఏ విధంగా నిన్ను తెలుసుకుంటారు ప్రయాణ కాలేచ అంటే మరియు ప్రయాణ కాలంలో మరణ సమయంలో నిన్ను ఈ భక్తులు ఎలా అర్థం చేసుకుంటారు అన్నారు కదా. అంటే జీవితాంతం అభ్యాసం చేయడం ద్వారా అని చెప్తున్నారు. సో జీవితాంతం అభ్యాసం చేయడం అంటే మరి సడన్ గా ఏదైనా టెస్ట్ పెట్టారనుకోండి, మనకి ఆన్సర్స్ తెలియదు క్లాస్లో, మరి దానికి చదువుకోకపోతే ఏ రోజు పాఠం ఆ రోజు చదువుకున్నామంటే మనకి పరీక్ష పెట్టినా రెడీగానే ఉంటాం. అలాగే అంతకాలం ఏదో మరణ సమయం ఏదో ఎవరికి తెలీదు, కానీ మనం దానికి ఎలా ప్రిపేర్ అవ్వాలి అంటే మరి భగవన్నామ స్మరణ ఎప్పుడూ చేస్తూ ఉంటే మనం దానికి ప్రిపేర్ అవుతాం. ఎలా సిద్ధపడాలంటే, ఎప్పుడు సిద్ధపడాలంటే ఇప్పటి నుంచే సిద్ధపడాలి. ఎలా సిద్ధపడాలి, దాని సిలబస్ ఏమిటి అంటే మరి జపించటం, భగవద్గీత చదవటం, భక్తుల సాంగత్యం, సేవ చేయటం, ఇలాంటివన్నీ మనం చేస్తూ ఆ రకంగా దానికి సిద్ధంగా ఉండాలి అని ఇక్కడ చెప్తున్నారు. సో మరి మరణ సమయంలో కృష్ణుని ఎలా స్మరించాలంటే జీవితకాలం అభ్యాసం చేయడం ద్వారా, అంటే ప్రాక్టీస్ చేయడం ద్వారా అని అర్థం. వాయిస్ ఆడిబుల్ గా లేదు అంటున్నారు, వినిపిస్తోందా ఇప్పుడు అందరికీ? లేదంటే ఏదైనా ఇంకా వినిపించడం లేదా? అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కళేవరం యత్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. అంతకాలే చ మామేవ, ఇది ఇంపార్టెంట్ శ్లోకాన్ని. అంటే చివరి నిమిషంలో ఎవరైతే నన్నే స్మరన్ ముక్త్వా కళేవరం, స్మరిస్తూ ముక్త్వా వదిలిపెడతారో శరీరాన్ని, అంటే చివరిలో ఎవరైతే నన్ను స్మరిస్తూ ఈ శరీరాన్ని వదులుతారో యహ్ ప్రయాతి, వాళ్లకు వాళ్ళు పొందుతారు సా మద్భావం, అతడు నా భావాన్ని పొందుతాడు. యాతి నాస్త్యత్ర అసంశయః, ఇందులో ఏమీ సందేహం అనేది లేదు, డౌట్ లేదు అని చెప్తున్నారు. సో ఎప్పుడు దేనిలో? చివరి సమయంలో నన్ను స్మరిస్తూ దేహాన్ని వదిలిన వాళ్ళు తప్పనిసరిగా నా భావాన్ని పొందుతారు, దీంట్లో సందేహమే లేదు అని ఈ శ్లోకానికి అర్థం. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. కల్పన మాతాజీ వినిపిస్తోందంటున్నారు. సో లాస్ట్ లో భగవంతుని స్మరిస్తూ ఎవరైతే బాడీ వదులుతారో వాళ్ళు తప్పనిసరిగా నా భావాన్ని పొందుతారు అని చెప్తున్నారు. ఇక్కడ ఇంకొకటి ఏంటంటే యం యం వాపి స్మరన్ భావం త్యజత్యంతే కళేవరం తం తమేవైతి కౌంతేయ
సదా తద్భావ భావితః. సో ఎవరైతే యం వాపి స్మరన్ భావం, ఏ భావాలను స్మరిస్తూ త్యజత్యంతే కళేవరం, ఈ కళేవరాన్ని అంటే శరీరాన్ని వదులుతారో, తమేవైతి కౌంతేయ, దానికి తగ్గ స్థితి సదా తద్భావ భావిత, వాళ్ళు దానికి తగ్గ స్థితియే వాళ్లకు, ఆ భావాలకు తగ్గ స్థితియే వాళ్లకు వస్తుంది అని చెప్తున్నారు. సో మన చివర్లో ఏ భావాలతో అయితే మనం ఈ శరీరాన్ని వదులుతామో ఆ భావాలకు తగిన స్థితిని పొందుతాము. అందుకే ఫస్ట్ శ్లోకంలో ఏం చెప్పారు, నన్నే స్మరిస్తూ శరీరాన్ని వదిలిన వాడు నా భావాన్ని పొందుతాడు, ఇందులో డౌట్ లేదు. అది అలా కాకుండా ఏదైనా కానీ చివర్లో ఏ భావాలతో మనం శరీరాన్ని వదులుతామో, ఏ ఫీలింగ్స్ తో, ఆ ఫీలింగ్స్ కి తగిన స్థితే వస్తుంది అని చెప్తున్నారు. ఆ ఫీలింగ్స్ భగవంతుడి మీద ఉంటే భగవంతుడిని పొందగలుగుతాము అని. సో దీనికి ఉదాహరణగా భాగవతంలో స్టోరీ ఉంటుంది. ఈ భరత మహాముని కథ అన్నమాట. ఈ భరత మహాముని మరి ఆయన ఒక గొప్ప రాజు అయితే, ఆయన ఈ మోక్ష మార్గంలో ఉండాలి అనే కోరికతో ఆయన సన్యాసం తీసుకుని మరి అన్ని రాజ్యాన్ని, భార్య పిల్లల్ని అన్నిటినీ వదిలి ఆయన అడవికి వెళ్ళి తపస్సులు, ఈ యజ్ఞాలు చేసుకుంటూ ఆయన మార్గంలో ఉంటూ ఆల్మోస్ట్ ఆత్మానుభూతికి దగ్గరలోకి వచ్చే స్టేజ్కి వచ్చారు ఆయన పరిపూర్ణతకు. ఒకరోజు ఒక పులి ఒక లేడీని వెంటాడుతూ తరుముకుంటూ వస్తే అది చివరికి నీటిలో పడి ప్రాణాలు వదలటం జరుగుతుంది. అప్పుడు అది గర్భవతిగా ఉండటం వల్ల ఒక చిన్న లేడి పుట్టడం జరుగుతుంది. ఆ తర్వాత ఈ పెద్ద లేడి చనిపోవడం. అప్పుడు ఈయన వెళ్ళి ఆ చిన్న లేడిని రక్షించి దానికి కొన్ని సపర్యలు అవి చేయడం జరుగుతుంది. దానికి కావలసినవి చేసి ఆ మమకారాన్ని పెంచుకోకుండా ఉండకుండా ఆయన దాని పట్ల అటాచ్మెంట్ పెంచుకోవడం ప్రారంభించారు. ఇక దాని గురించి ఆలోచిస్తూ దానితో ఆడుతూ దాని మీద ఆయన మనస్సంతా దాని మీద కేంద్రీకృతం అయిందనమాట. సో ఒకరోజు ఈ లేడీ ఏటో వెళ్ళి అది ఎంతసేపటికి రాకపోయేసరికి ఇంకా ఆయన దాన్ని వెతుక్కుంటూ వెళ్ళి చివరికి ఒక లోయలో పడిపోయి ప్రాణాలు వదలటం జరిగింది. సో మరి పోయేటప్పుడు ఆ లేడీ మీదే గురించి ఆలోచిస్తూ ఉన్నారు కాబట్టి నెక్స్ట్ జన్మలో ఆయన ఒక లేడీగా పుట్టడం జరుగుతుంది. సో ఆ లేడీగా పుట్టిన తర్వాత మరి ఆయన యొక్క తపస్సు ఫలితంతో ఆయన పూర్వజన్మ గుర్తుండి ఆయన ఆ మునులు ఆశ్రమాలు వాళ్ళ తపస్సు యజ్ఞాలు చేసుకునే చోటే ఉంటూ ఆ యజ్ఞ ప్రసాదాలు ఆకులు అవి ఆ యజ్ఞంలో ఉన్న ఆకులు అవి తింటూ అలా ఆ జన్మని గడిపిన తర్వాత నెక్స్ట్ జన్మలో మళ్ళీ పుట్టి జడభరతుడు అనే పేరు వస్తుంది. ఆయన అప్పుడు బాగా ఆత్మానుభూతిలో ఉంటూ అలా ఏ విషయంలోనూ అంటే అస్తిత్వ ప్రజ్ఞతో మన వాళ్ళు ఏమంటారు జడత్వం ఉంటారు. అలా ఏది ఈ భక్తి మార్గంలో ఉన్నప్పుడు ఒక్కొక్కసారి తెలియక. సో ఏదేమైనా ఆయన అలా ఉంటూ ఆ జడభరతుడుగా ఆ జన్మలో ఆయనకు మోక్షం వస్తుందన్నమాట. సో ఇక్కడ భంగం కలిగింది దీనివల్ల ఆయనకి నెక్స్ట్ జన్మలో ఆ లేడీ దీంతో ఉండి ఆ తర్వాత జన్మలో ఆయన మోక్షం పొందటం జరిగింది. సో అది ఎగ్జాంపుల్ అన్నమాట. దేనికి చివరి నిమిషంలో యం వాపి స్మరణ భావం, ఏ భావాలు స్మరిస్తూ కళేవరాన్ని వదులుతామో ఆ భావాలకు తద్భావ భావిత, ఆ భావాలకు తగ్గ తమేవైతి కౌంతేయ, తగ్గ స్థితినే పొందుతారు అని చెప్తున్నారు. తస్మాత్ సర్వేషు కాలేషు మామనుస్మర యుధ్య చ మయ్యర్పిత మనోబుద్ధి మామే వైశ్యస్య సంశయం. ఇది కూడా ఇంపార్టెంట్ శ్లోక. కాబట్టి మరి ఇలా ఏ భావాలతో శరీరాన్ని వదిలితే దానికి తగ్గ స్థితే తెలుసుకుంటూ వస్తుంది. నన్ను స్మరిస్తూ ఎవరైతే లాస్ట్ మినిట్ లో శరీరాన్ని వదులుతారో నా భావాన్ని తప్పకుండా పొందుతారు అని చెప్పారు. ఇందులో డౌట్ లేదు అని చెప్పారు. కాబట్టి ఏం చెప్తున్నారంటే ఇక్కడ, కాబట్టి తస్మాత్, కాబట్టి సర్వేషు కాలేషు, అన్ని కాలాల్లో మామనుస్మర యుధ్యచ, నన్ను స్మరిస్తూ యుద్ధం చెయ్యి. మయ్యర్పిత మనోబుద్ధి, మనస్సును బుద్ధిని నాకు అర్పించి మామే వైశ్యస్య సంశయం,
మనస్సును బుద్ధిని నువ్వు నాకు అర్పించినట్లయితే ఈ విధంగా నన్ను తప్పనిసరిగా నిస్సందేహంగా అసంశయం సందేహం లేకుండా నన్ను చేరుకుంటారు అని చెప్తున్నా. సో ఎప్పుడు నన్ను సర్వేషు కాలేషు ఎప్పుడు భగవంతుణ్ణి స్మరిస్తూ నీ కర్తవ్యమైన యుద్ధాన్ని చెయ్యి. అర్జునుడికి చెప్పారు, మనకు కూడా ఇది వర్తిస్తుంది. మన జీవన పోరాటాన్ని మనం భగవంతుణ్ణి స్మరిస్తూ చేసినట్లయితే, మనసును ఈ బుద్ధిని ఆయన యందు నిలిపినట్లయితే నిస్సందేహంగా ఆయన్ను పొందొచ్చు. సో ఎప్పుడు భగవంతుణ్ణి స్మరిస్తూ అంటే ఆయన పేరు పైకి ఎప్పుడూ చెప్తూ ఉండకపోయినా మనస్సులో దృఢంగా ఆ భక్తి భావాన్ని జీర్ణించుకున్నప్పుడు అని అర్థం. సో మనస్సును బుద్ధిని ఆయన మీద నిలిపితే నువ్వు నిస్సందేహంగా నువ్వు నన్ను పొందుతావు. సో ఆ భక్తి భావం మనస్సులో నిలపడం, మనసు బుద్ధి ఏమిటి అనే ప్రశ్న కనుక వస్తే, ఎగ్జాంపుల్ కి మనకి ఇష్టమైన వాళ్ళు మన మైండ్ లో ఎప్పుడు ఎలా ఉంటారు? మన తల్లిదండ్రులు అవ్వనివ్వండి, మన పిల్లలు అవ్వనివ్వండి, వీళ్ళందరూని మనం నిత్యం వాళ్ళని పిలుస్తూ ఉండకపోవచ్చు, నిత్యం వాళ్ళ పక్కన కూర్చుని ఉండకపోవచ్చు, వాళ్ళ పేర్లు పలుకుతూ ఉండకపోవచ్చు, కానీ మనం బ్యాక్ ఆఫ్ ద మైండ్ లో ఎప్పుడూ వాళ్ళ మీద మనకు ఆ ప్రేమ ఉంటూనే ఉంటుంది. అదే విధంగా భగవంతుణ్ణి మనం మరి ప్రేమ ప్లస్ గౌరవం ఈ రెండు ఉండటమే భక్తి. సో మనం ఈ ప్రపంచంలో చూపించే ఈ ప్రేమ అనుకుంటూ ఉండేదంతా కూడా దాని అనురాగం. ప్రేమ అనేది సెల్ఫ్లెస్ లవ్ అనేది అతి శుద్ధమైనది. ఆ తత్వం భగవత్ తత్వమే. కాబట్టి ఆ ప్రేమ అనేది భగవంతుడికే వర్తిస్తుంది. మిగిలినవన్నీ అనురాగాలు, రాగాలు, మన భౌతిక ప్రపంచంతో అటాచ్ అయి ఉన్నవన్నీ కూడా రాగాలు. సో ఆ దివ్యత్వంతో అటాచ్ అయి ఉన్నదే ప్రేమ. సో ఇక్కడ భగవంతుణ్ణి మరి మనం ఎప్పుడు ఆ రకంగా భక్తి భావం అంటే ఆ ప్రేమ గౌరవం మన పేరెంట్స్ మీద ఉంటుంది. ఎగ్జాంపుల్ చెప్పాలంటే మరి మనకి ఇష్టమైన పెద్దవాళ్ళ మీద ఉంటుంది. మరి అలాగే ఉపాధ్యాయులు కొందరు మనకి ఎంతో ఫేవరెట్ వాళ్ళు, గురువులు కొందరి మీద ఉంటుంది. సో అదే విధంగా మరి సమస్తాన్ని పేరెంట్స్ అంటే చిన్నప్పటి నుంచి చూస్తూ ఉంటాము, వాళ్ళు మనకి అన్ని చేస్తున్నారనే విషయం తెలుసుకుంటాం, అర్థం చేసుకుంటాం. తద్వారా వాళ్ళ మీద ఈ అనురాగము, ఈ గౌరవము పెరుగుతుంది. మరి మనం చూడకపోయినా మరి మనకు అసలు ఈ శరీరాన్ని గాని అసలు మనకి నీరు గాలి ఒక్క నిమిషం కూడా గాలి పీల్చుందే ఉండలేము. వెలుతురు ఇవన్నీ ప్రసాదించిన భగవంతుడి మీద నీరు మనం ఇంకెంత కృతజ్ఞతతో ఉండాలి. మరి ఏదైనా చిన్న కింద పడిపోయింది ఎవరైనా తీసిస్తేనే థ్యాంక్ యూ అంటాము. మరి ఇంత జీవించటానికి అవసరమైన గాలి, నీరు, వెలుతురు ఇలాంటివి లేనిదే ఎవరూ ఒక్క క్షణం కూడా ఉండలేరు. మరి అలాంటి భగవంతుడికి మనం పట్ల మనం ఎంత కృతజ్ఞత భక్తి భావంతో ఉండాలి. సో భగవంతుడిని ఆ రకంగా ఎప్పుడు ఎవరైతే మనసులో బుద్ధిలో ఉంచుకుని ఆయన్ని స్మరిస్తూ మన డ్యూటీస్ ని మనం చేసినట్లయితే తప్పనిసరిగా ఆయన్ని పొందుతాము. సో ఏ డ్యూటీ అయినా నీ కర్తవ్యాన్ని భగవంతుడి కోసం చేస్తున్నాను అనే భక్తి భావంతో ఆయన్ని స్మరిస్తూ అంటే అది అర్థం. నోట్తోనే స్మరణ అని కాదు, మైండ్ లో భగవంతుడిని ఆ రకంగా ఎస్టాబ్లిష్ చేసుకుని స్థితపరచుకుని ఉండటం నేర్చుకోవాలి. మనం ఆ భక్తి భావాన్ని పెంచుకోవాలి. ఇది భక్తి మార్గం. సో అందుకని భక్తి మార్గం లో భగవంతుడిని ఎలా పొందొచ్చో ఇక్కడ అందుకని ఈ చాప్టర్స్ లో చూస్తున్నాం అనమాట. ఆ రకంగా నువ్వు ఉంటే నిరంతరం నన్ను స్మరిస్తూ నీ కర్తవ్యమైన యుద్ధం చెయ్యి. మనందరికీ ఏమిటి, నిరంతరం మీరు మనసులో నన్ను ఉంచుకుని మీ కర్తవ్యాలు, మీ డ్యూటీలు, మీ జీవన పోరాటాన్ని మీరు చెయ్యండి. అక్కడ అర్జునుడి కర్తవ్యం కురుక్షేత్ర యుద్ధం, మన కర్తవ్యాలు మనవి. మన కర్తవ్యం అనే ఈ జీవన పోరాటంలో మనం కూడా ఇదే విధంగా భగవంతుని స్మరిస్తూ మనసు బుద్ధి ఆయన మీద నిలిపినట్లయితే తప్పనిసరిగా ఆయన్ని పొందొచ్చు అని ఈ శ్లోకంలో చెప్తున్నారు. సో విద్యుక్త ధర్మం అంటే నీ డ్యూటీ, నీ రెస్పాన్సిబిలిటీ. అందుకే మన వాళ్ళు డ్యూటీ ఈజ్ గాడ్ అంటూ ఉంటారు. అంటే దాని అర్థం ఏమిటి, ఆ బాధ్యతను భగవంతుడి పని అనుకుంటూ మనం నిర్వర్తించగలిగినప్పుడు తప్పనిసరిగా భగవంతుడిని పొందుతాము. అభ్యాసయోగయుక్తేన చేతసా నాన్యగామినా
పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. ఈ అభ్యాసంలో, ఈ ప్రాక్టీస్ లో గనక, ఈ అభ్యాసం, ఈ యోగంలో గనక నువ్వు యుక్తుడు అయినట్లయితే, ఇలా పనులు చేస్తూ, ఈ ప్రాక్టీస్ చేస్తూ, ఈ యోగాన్ని నువ్వు పనులు చేసినట్లయితే, అన్యగామిన, ఇక వేరే దారికి వెళ్లకుండా ఇదే విధంగా నువ్వు పనులు చేసినట్లయితే, నీ డ్యూటీస్ ని పరమం పురుషం దివ్యం, ఆ దివ్యమైనటువంటి పురుషుణ్ణి, భగవంతుణ్ణి యాతి పార్థ అనుచింతయన్, తప్పనిసరిగా నువ్వు చేరుకుంటావు అని చెప్తున్నారు. ఎవరైతే ఈ రకంగా ఈ పరమ పురుషుణ్ణి ధ్యానిస్తూ ఈ యోగంలో యుక్తులై వాళ్ళ పనులు వాళ్ళు చేసుకుంటూ ఉంటారో, భగవంతుని ధ్యానిస్తూ వాళ్ళు తప్పనిసరిగా నన్ను చేరుకుంటారు అని చెప్తున్నారు. కాబట్టి మనసును ఎల్లప్పుడూ నా మీద నిలిపి ఈ మార్గం నుంచి తప్పుకోకుండా, అంటే ఇదే మార్గంలో ఉంటూ నన్ను ధ్యానించే వాళ్ళు ఖచ్చితంగా నన్ను చేరుకుంటారు. సో భగవంతుడిని ఎప్పుడు మనసులో ఉంచుకుని మనం మన పనులను, మన డ్యూటీస్ ని మనం నిర్వర్తించాలి. మనసును, బుద్ధిని ఆ రకంగా నిలిపి ఈ యోగంలో గనక మనం స్థిరపడి ఈ మార్గం నుంచి తప్పుకోకుండా ఇదే విధంగా మనం పనులు చేసినట్లయితే, మన బాధ్యతలు నిర్వర్తించినట్లయితే తప్పనిసరిగా భగవంతుణ్ణి చేరుకుంటాము అని చెప్తున్నారు. సో ఇది టెస్ట్ ఎప్పుడో మరి ఎవరికి తెలియదు. ఎప్పుడు సిద్ధం అవ్వాలంటే ఇప్పటి నుంచే సిద్ధపడాలని చూసాం. ఎలా సిద్ధపడాలంటే మరి భగవన్నామాన్ని జపించడం, భగవద్గీత అంటే మరి జపము, స్మరణము, శ్రవణము, భక్తుల సాంగత్యం, సేవ చేయటం, ఇవన్నీ చూసాం. సో ఇవన్నీ ఉన్నప్పుడు ఆ భక్తి అనేది మనం డెవలప్ అయ్యి ఈ రకంగా మనం ఎప్పుడైనా సరే మరణానికి రెడీగా ఉండొచ్చు. ఏ సమయంలో అంటే మరి ఇప్పటి నుంచే మనం ఇలా సిద్ధపడాలి. దాని ఫలితం ఏమిటి అంటే మరి మోక్షము, అంటే మన ఆత్మకు మోక్షం వస్తుంది ఈ జనన మరణ చక్రం నుంచి. సో భగవంతుని స్మరించాలి అంటే ఏమని, అసలు భగవంతుడి గురించి కొంచెం అర్థం చేసుకుని కదా ఆయన్ని మనం థింక్ చేయాలంటే. సో కవిం పురాణం అనుశాసితారం అనోరణీయం సమనుస్మరేద్య సర్వస్య ధాతారమచింత్య రూపం ఆదిత్యవర్ణం తమస పరస్తాత్. కవిం పురాణం అంటే ఈ పురాణం అనుశాసితారం అంటే అన్ని తెలిసిన వాడిగా, అనుశాసితారం పురాతనం అంటే అతి ప్రాచీనుడుగా, అనుశాసితారం అన్నిటినీ కూడా నియంత్రించేవాడిగా, కంట్రోల్ చేసేవాడిగా, సుప్రీం కంట్రోలర్ అని అర్థం. అనోరణీయం సూక్ష్మం కంటే సూక్ష్మం, అణువు కంటే కూడా చిన్నవాడైన సూక్ష్మమైన వాడు. సమనుస్మరేద్ అంటే అన్నిటినీ పోషించేవాడు అయినటువంటి అతను. సర్వస్య ధాతారం అచింత్య రూపం, అన్ని భౌతిక భావాలకు కూడా అందని వాడు, అతీతుడు. అచింత్యం అంటే అన్ఇమాజినబుల్, ఊహాతీతుడు అన్నమాట. తర్వాత ఆదిత్యవర్ణం అంటే సూర్యుని వలె ప్రకాశించేవాడు. తమస పరస్తాత్ అంటే మరి చీకటిని పారద్రోలే సూర్యుడి వలె ప్రకాశించేవాడు. ఆయన ఈ భౌతిక స్వభావానికి అతీంద్రియుడు, దివ్యమైన వాడు. ఈ రకంగా మనం భగవంతుణ్ణి అర్థం చేసుకోవాల్సి ఉన్నది. భగవంతుడంటే ఏమిటి అసలు అని అంటే సమస్తము తెలిసిన వాడు, అతి ప్రాచీనుడు, ఆయనకి అజో పుట్టుక అనేది లేదు, అన్నింటినీ నియంత్రించగలవాడు, సుప్రీం కంట్రోలర్, సూక్ష్మం కంటే సూక్ష్మమైన వాడు, అన్నిటినీ పోషించేవాడు. ఏది కూడా భగవంతుడు లేనిదే జరగదు, ఉండదు, జీవించలేదు. సో ఉనికి అనేదే లేదు భగవంతుడు లేకపోతే దేనికైనా సరే. అన్ని భౌతిక భావాలకు అతీతుడు. మన గుణాలు, మన స్వభావాలు, భావాలు, ఇష్టాలు, అయిష్టాలు ఇవన్నీ ఉంటూ ఉంటాయి. ఆ స్వభావాలన్నిటికీ, గుణాలన్నిటికీ, భౌతిక గుణాలన్నిటికీ అతీతుడు, ఊహాతీతుడు. మరి మనకి అచింత్యం అంటే మనం అన్ఇమాజినబుల్. మరి ఎల్లప్పుడూ అలాంటి పరమ పురుషుణ్ణి ధ్యానించాలి. అతను మరి ఆదిత్యవర్ణం సూర్యుడిలా ప్రకాశిస్తూ చీకటిని పారద్రోలుతూ ఈ భౌతిక స్వభావానికి అతీంద్రియుడు, దివ్యమైన వాడు భగవంతుడు. ఇలా మనకు అసలు భగవంతుడి యొక్క
క్యారెక్టరిస్టిక్స్ ఏమిటి అన్నది ఇక్కడ చెప్తున్నారనమాట. ఇవన్నీ మనకి తెలుసు కదా అంటే మళ్ళీ నిన్న కూడా చెప్పుకున్నాం. ఇది మనకి ఎలా తెలుసు అంటే పెద్దవాళ్ళు వాళ్ళకి ఇది పరంపరగా వచ్చిన కొన్ని బేసిక్ విషయాలు మనకు తెలుసు. కానీ మొట్టమొదట ఆయన చెప్పబట్టే మరి ఇవన్నీ కూడా అలా పరంపరగా వచ్చాయి. కొన్ని విషయాలైనా మన దాకా వచ్చాయి, బేసిక్ విషయాలు. డీటెయిల్డ్ గా మనం ఇందులో చూస్తున్నాం. సో ఇది భగవంతుడి లక్షణాలు, భగవంతుడు అంటే ఏమిటి అనేది చూసాము. ఇక్కడ ఆ భగవంతుడిని ఏ విధంగా పొందాలి అంటే ఎలా అంటే ఇందాక కూడా చెప్పారు కదా, ఎవరైతే వాళ్ళ డ్యూటీస్ ని వాళ్ళు చేస్తూ ఈ మార్గం నుంచి తప్పుకోకుండా మనసును బుద్ధిని నా మీద నిలిపి నన్ను స్మరిస్తూ మీ కర్తవ్యాలను చేసినప్పుడు ఇదే మార్గంలో ఈ మార్గం నుంచి తప్పుకోకుండా నన్ను చేరుకుంటారు అని. సో ఇక్కడ మళ్ళీ అనన్యచేత సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభ పార్థ నిత్యయుక్తస్య యోగినః. ఇవన్నీ ఇంపార్టెంట్ శ్లోకాసే. అనన్యచేత సతతం, సతతం అంటే ఎల్లప్పుడూ ఈ వేరే మార్గంలోకి వెళ్లకుండా ఇదే మార్గంలో ఉంటూ పనులు చేస్తూ ఉంటే, యోమాం ఎవరైతే నన్ను స్మరిస్తూ నిత్యము తస్యాహం వాళ్లకు నేను సులభా పార్థ చాలా సులభంగా దొరుకుతాను పార్థ నిత్యయుక్తస్య యోగిన నిత్యము కూడా ఇటువంటి యోగంలో యుక్తుడైన వాళ్లకు అని చెప్తున్నారు. సో అనన్య చేత క్రమం తప్పకుండా నన్ను నిరంతరం స్మరించే వాళ్లకు నేను సులభంగా లభిస్తాను. సో భగవంతుణ్ణి ఎప్పుడు మైండ్ లో ఉంచుకోగలిగిన వాడికి అంటే ఏ పని చేస్తున్నా వెనక ఇందాక ఎగ్జాంపుల్ ఏమిటి అంటే ఇందాక చెప్పింది మన యొక్క కుటుంబం మీద మన వాళ్ళ మీద మనకి ఎలా అయితే ఏ పని చేస్తున్నా బ్యాక్ ఆఫ్ ద మైండ్ వాళ్ళ మీద ప్రేమ ఉంటూనే ఉంటుందో ఆ రకమైనటువంటి ఇంకా ఎక్కువైనటువంటి ఆ భక్తి భావం భగవంతుడి మీద ఎప్పుడు ఉన్నప్పుడు అది ఆ వాళ్లకు నేను సులభంగా లభిస్తాను అని చెప్పి చెప్తున్నాను. నన్ను స్మరిస్తూ అంటే అందుకే భగవన్నామ స్మరణ చేసినప్పుడు ఆయన మీద దేన్ని ఆలోచిస్తే దాని మీద ఆసక్తి పెరుగుతుంది అన్నది చూసాం మనం. ఆసక్తి పెరిగితే కోరిక పెరుగుతుంది, కోరిక పెరిగితే అంటే ఇక్కడ ఆసక్తి అన్నది మనం దేనికి వాడొచ్చు అంటే దేని గురించి ఆలోచిస్తే దాని మీద ఇంట్రెస్ట్ పెరుగుతుంది. సో భగవంతుడి గురించి ఆలోచించాము అంటే ఆ భగవంతుడి మీద ఆ భక్తి భావం కూడా ఆ రకంగా పెంచుకోవచ్చు. సో ఆలోచించడం అంటే ఆయన నామజపం చేసినట్లయితే. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేది మరి ఆ మంత్రాన్ని జపించటం అలవాటు చేసుకుంటే కొంతవరకు మనకు ఈ మార్గంలో వెళ్ళటానికి మన యొక్క ముందు కావాల్సింది అరిషడ్ వర్గాలను తగ్గించుకోగలుగుతాం. సో వైరాగ్యం కోసం అరిషడ్ వర్గాలు కంట్రోల్ చేయాలి అంటే భగవన్నామం సహకరిస్తుంది. ఆ ప్రేమ భావాన్ని పెంచుకోవాలి అంటే భగవన్నామ జపం సహకరిస్తుంది. సో ఇక్కడ మరి కుచేలుణ్ణి ఆయన బాల్య స్నేహితుడు శ్రీకృష్ణుడు చూపిస్తున్నారు. బలరామకృష్ణులు ఆయన గురువు గారైన సాందీపని ముని ఆయన దగ్గర నేర్చుకుని ఆయన ఆశ్రమంలో వాళ్ళు విద్యను అభ్యసించారు. ఆ సాందీపని ముని బలరామకృష్ణుల్ని ఆ కుచేలుని చూస్తున్నాం. కుచేలుడు కూడా సాందీపని ముని ఆశ్రమంలోనే విద్య నేర్చుకోవడం జరిగింది. ఈ కుచేలుడు మరి పెద్ద అయిన తర్వాత కొంచెం దారిద్ర్యంలో ఉండటం, భార్య ప్రోద్బలంతో శ్రీకృష్ణుడి దగ్గరికి వెళ్తే నీ స్నేహితుడు కాబట్టి మనకి ఏదైనా సహాయం చేస్తారంటే ఆయన భార్య మాట తీసివేయలేక రావడం. కానీ వచ్చిన భగవంతుడిని చూసి అత్యంత తృప్తిపడి ఆయన వచ్చిన విషయాన్ని కూడా చెప్పకుండా ఉండటం. కానీ భగవంతుడు ఆయన్ని ఎంతో ప్రేమతో స్వీకరించి మర్యాదలు సలిపి ఆయనకు చివరికి ప్రేమతో ఆయన్ని పంపించడం. ఆయన ఏది అడగలేదు, ఈయన ఏది అడగలేదు ఆయన దారిద్ర్యం విషయం వాళ్ళు. కానీ కుచేలుడికి ఇంటికి వెళ్ళేసరికి తన ఇంటి స్థానంలో పెద్ద భవనము, భార్య, అందరూ మంచి ఐశ్వర్యవంతులుగా పిల్లలు అందరూ ఉండటం చూడటం జరిగింది. అయితే కుచేలుడు భక్తుడు కాబట్టి ఆ ధనాన్ని కూడా ఓన్లీ స్వార్థ పర్పస్ కే ఉపయోగించకుండా నలుగురికి సహాయం చేస్తూ
ఆ రకంగా తన జన్మను గడిపి ధన్యం చేసుకున్నాడు. ఆ స్టోరీ ఇక్కడ మనం చూస్తున్నాం అన్నమాట. సో ఎప్పుడు కూడా నన్ను స్మరిస్తూ ఉన్నవాడికి అంటే ఇక్కడ కుచేలున్న ఒక ఎగ్జాంపుల్ గా చూపించారు. భగవంతుడిని ఎందుకు పొందాలి అనే దానికి కూడా మనకు ఆ ప్రశ్న వస్తే ఆన్సరు మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మాన సంసిద్ధిం పరమాం గతాః. నన్ను గనక పొందిన తర్వాత మాముపేత్య పునర్జన్మ అంటే పునర్జన్మ దుఃఖాలయం అశాశ్వతం. ఈ అశాశ్వతమైన దుఃఖాలయంలో పునర్జన్మ నన్ను పొందిన తర్వాత నాప్నువంతి మహాత్మానః ఇక ఉండదు. సో ఎవరైతే నన్ను పొందుతారో వాళ్లకు మళ్ళీ పునర్జన్మ ఉండదు. ఎక్కడ పునర్జన్మ? ఈ దుఃఖాలయం అంటున్నారు మన ప్రపంచాన్ని. సో ఈ అశాశ్వతమైన దుఃఖాలయంలో మళ్ళీ పునర్జన్మ అనేది ఉండదు నన్ను పొందిన వాళ్లకు. సంసిద్ధిం పరమాం గతాః. సో వాళ్ళకి సిద్ధిస్తుంది ఏది? పరమగతి అంటే భగవంతుడి యొక్క ధామం అని చెప్తున్నారు. సో ఈ భక్తి మార్గంలో ఈ యోగులుగా ఉన్న వాళ్లకు నన్ను పొందిన తర్వాత ఇక వాళ్ళు అత్యున్నత పరిపూర్ణతను పొందుతారు. దుఃఖాలతో నిండిన దుఃఖాలయానికి, అశాశ్వతమైన దుఃఖాలయానికి అంటే ఈ తాత్కాలిక ప్రపంచానికి ఎప్పుడు తిరిగి రారు మళ్ళీను. అది భగవంతుడిని ఎందుకు పొందాలి అంటే ఈ అశాశ్వత దుఃఖాలయానికి మళ్ళీ రాకుండా భగవద్ధామంలోనే ఉండటానికి. ఆ బ్రహ్మ భువనాల్లోక పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మాన విద్యతే. ఆ బ్రహ్మలోకం నుంచి అన్ని లోకాల్లోనూ కూడా అత్యంత ఉన్నతమైన బ్రహ్మలోకం నుంచి అన్ని లోకాల్లో ఈ పునరావర్తి అంటే పుట్టుక మరణం జరిగే ప్రదేశాలే ఇవన్నీ. అన్ని లోకాల్లో ఈ పుట్టుకలో మరణం ఉన్నాయి. మాముపేత్యతు కౌంతేయ నన్ను పొందితే మాత్రం కౌంతేయ పునర్జన్మ నా విద్యతే పునర్జన్మ ఉండదని తెలుసుకో అని చెప్తున్నారు. సో భౌతిక ప్రపంచంలో ఈ అన్నిటికంటే ఉన్నతమైన లోకం నుంచి అన్నిటికంటే తక్కువ లోకం వరకు కూడా అన్ని కూడా పునరావృతం అంటే పుట్టుక మరణం జరిగే ప్రదేశాలే. కానీ కుంతిపుత్ర కౌంతేయ నా నివాసానికి చేరుకున్నవాడు మాముపేత్యతు నన్ను చేరుకున్నవాడు మళ్ళీ పునర్జన్మ అనేది వాళ్లకు ఉండదు అని చెప్తున్నారు. సో ఇక్కడ మనకు ఈ గోలోక చార్ట్ లోకాలు అన్నారు, అన్ని లోకాల్లోనూ అంటున్నారు. అసలు ఎన్ని లోకాలు ఉన్నాయి ఏమిటి అనేది ఒకసారి చూపిస్తాను. దీన్ని గోలోక చార్ట్ అని ఒకటి ఉన్నది. ఇది తర్వాత మీకు పోస్టింగ్ కూడా చేస్తారు గ్రూప్ లో, మీరు చూసుకోవచ్చు. ఇప్పుడు మీకు చూపిస్తాను ఈ గోలోక చార్ట్. పైన గోలోకం ఉంటుంది భగవంతుడిది, తర్వాత మరి వైకుంఠ లోకం చూస్తాము, ఆ తర్వాత మన భౌతిక ప్రపంచం అన్నమాట. ఈ భౌతిక ప్రపంచంలో అన్ని లోకాల్లోనూ కూడా సో అన్ని లోకాల్లోనూ పునరావృత్తి జనన మరణం ఉంటుంది. పైనుంచి అన్నిటికంటే పైన ఉన్న బ్రహ్మలోకం నుంచి కింది లోకం వరకు అని చెప్పారు కాబట్టి మనం చూస్తున్నాం. ఏ లోకాలు ఎన్ని ఉన్నాయి? 14 లోకాలు ఉన్నాయి. సత్యలోకం, తపోలోకం, జనలోకం, మహర్లోకం, భూలోకం అంటే ఇది మధ్యలో మన భూలోకం. కింద లోకాలు అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ లోకాలు. సో ఇవన్నీ కూడా ఈ 14 లోకాలు అని చెప్తున్నారు. సో సత్యలోకం బ్రహ్మదేవుడిది, తపోలోకం 4 బ్రహ్మకుమారులు సనక సనందనాది సనత్ కుమారులు, సనాతనుడు, ఈ 4 బ్రహ్మకుమారులు తపోలోకం. జనలోకంలో మరి ప్రజాపతులందరూ ఉంటారు. ఆ తర్వాత మహర్లోకం భృగు మహాముని ప్రజాపతులు వీళ్ళు ఉంటారు. తర్వాత ఇక ఈ భూలోకం మధ్యలో ఉంటుంది.
ఆ తర్వాత అతల విత్తల సుత్తల తలాతల మహాతల రసాతల పాతాళ లోకాలు అవన్నీ కింద ఉంటాయి. సో ఈ కింద అన్నిటికంటే మరి నరకలోకం అనేది ఒకటి ఉంటుంది. 28 నరకాలని చెప్తున్నారు. సో ఇది మన భౌతిక ప్రపంచం. దీనిలో మరి ఇక్కడ ఇది ఎక్కడి నుంచి ఉద్భవించిన ఈ 14 లోకాలంటే భగవంతుడి యొక్క నాభి నుంచి గర్భోదక సాయి విష్ణువుగా ఆయన ఇక్కడ అవతరించారు. అంటే ఆయన విస్తరణ, భగవంతుడి యొక్క ఇంకొక ఫామ్ అన్నమాట ఇది, గర్భోదక సాయి విష్ణు. ఆ గర్భోదక సముద్రంలో ఆయన పవళిస్తూ ఆదిశేషుడి తల్పం మీద లక్ష్మీదేవితో సహా ఆయన నాభి నుంచి 14 భౌతిక ప్రపంచపు లోకాలు పుట్టాయి. ఈ భౌతిక ప్రపంచంలో కూడా ఆయన క్షీరోదక సాయి విష్ణువుగా ఇక్కడ మీరు చూస్తున్నారు. ఈ క్షీరోదక సాయి విష్ణు అంటే పాల సముద్రంలో శ్వేత ద్వీపంలో ఆయన మరి శ్వేత ద్వీపంలో విష్ణు లక్ష్మీదేవితో సహా ఈ భౌతిక ప్రపంచంలో ప్రతి ఒక్కరి హృదయంలో పరమాత్మ రూపంలో ఉన్నది ఈ క్షీరోదక సాయి విష్ణువు రూపంలో ఉన్న భగవంతుడు. సో అందరిలో పరమాత్మ ఉన్నాడని చెప్పుకున్నాం కదా. అంటే మన భౌతిక ప్రపంచంలో ఉన్న ప్రతి జీవిలోనూ భగవంతుడు ఉన్నారు కాబట్టి ఆయన ఈ క్షీరోదక సాయి విష్ణువే ఆ పరమాత్మ రూపంలో అందరిలో ఉన్నారు. ఆయన ఈ భౌతిక ప్రపంచంలో పాల సముద్రంలో శ్వేత దీపంలో ఉన్నారు అని చెప్పి ఆ అవతారం చెప్తున్నారు, భగవంతుడి యొక్క ఫామ్. కానీ ఈ భౌతిక ప్రపంచం మొత్తం పుట్టినది ఈ గర్భోదక సాయి విష్ణువు యొక్క నాభి నుంచి పుట్టింది అనేది పాయింట్. అయితే పరమాత్మ రూపంలో ఈ భౌతిక ప్రపంచంలో అందరిలోనూ ఉన్నది ఈ క్షీరోదక సాయి విష్ణు. ఆయన పాల సముద్రంలో శ్వేత దీపంలో ఉన్నారు. ఈ గర్భోదక సాయి విష్ణు పాల సముద్రం కాదు, ఆయన గర్భోదక ఓషన్ లో ఉన్నారనమాట. సో అది ఇక్కడ డిఫరెన్స్. తర్వాత ధ్రువలోకం, ధ్రువ మహారాజుకి ధ్రువలోకం ఇచ్చారు పోయిన తర్వాత కూడా అని చూసాం కదా. అది ఈ ధ్రువలోకం, ధ్రువ నక్షత్రం. సో ఆయన అందరి హృదయాల్లో ఈ క్షీరోదక సాయి విష్ణు ఈ భౌతిక ప్రపంచంలో అందరి హృదయాల్లో పరమాత్మ రూపంలో ఉంటారు అన్నది. ఆ తర్వాత ఈ భౌతిక ప్రపంచం ఈ సర్కిల్ గా ఉండి చూస్తున్నాము. దీని చుట్టూ ఏమున్నాయి మరి? మహత్తత్వం నుంచి పుట్టిందనమాట ఈ భౌతిక తత్వం. అంటే పర్సానిఫైడ్ వర్షిప్స్, మహత్తత్వ పర్సానిఫైడ్ వర్షిప్స్ వాసుదేవ. అంటే ఈ భగవంతుడి యొక్క ఆ మహత్తత్వం. తర్వాత అహంకారం, అగ్ని, నీరు, వాయువు, పంచభూతాలు, వీటన్నిటి నుంచి వీటన్నిటితో నిండి ఉన్నది ఈ భౌతిక ప్రపంచం. అందుకే మరి ప్రతి ఒక్కటి ఆకారం ఉంది అంటే ఈ పంచభూతాలతో తయారు చేయబడింది అన్నది చూసాం. సో అది మన భౌతిక ప్రపంచం. అందుకని పైన అన్నిటికంటే సత్యలోకం ఉన్నది కాబట్టి బ్రహ్మలోకం, అన్ని ఆ బ్రహ్మ భువనాల్లోక అన్న మాటకు అర్థం అదనమాట. ఇది పైన సత్యలోకం. సో ఇక్కడ మనం ఈ భూలోకంలో ఉన్నాం కాబట్టి మనం ఈ హరే కృష్ణ మంత్రాన్ని గనక జపిస్తే ఈ భూలోకం నుంచి అది ఎక్కడికి ప్రయాణం చేస్తోంది? మన మంత్రం మనం గనక సరిగ్గా భగవంతుని తలుచుకుంటూ జపించామంటే ఆ మంత్రం ఇలా దారంలా కనపడుతుంది మనకి, ప్రయాణం చేస్తూ వెళ్తోంది. వెళ్ళి పైన వైకుంఠంలో మరి లక్ష్మీనారాయణుల యొక్క నివాసానికి వెళ్ళి మళ్ళీ అక్కడితో ఆగకుండా అది అక్కడి నుంచి కూడా ఇదిగో ఇలా ప్రయాణం చేస్తూ మీకు ఇక్కడ మంత్రం కనిపిస్తోంది. ప్రయాణం చేస్తూ మళ్ళీ పైకి వెళ్తోంది. ఇక్కడ రైట్ సైడ్ చూసారంటే యారో కనపడుతుంది. ఇట్లా వెళ్తూ మళ్ళీ ప్రయాణం చేస్తూ ఎక్కడికి వెళ్ళింది? చివరకు గోలోకానికి, భగవంతుడి దగ్గరకు వెళ్ళటం జరిగింది. ఇది సో అది ఫైనల్ గా ఇక్కడికి చేరుకుందనమాట. సో ఇక్కడ రాధా కృష్ణ నివాసానికి వెళ్ళింది, గోలోకానికి అనేది ఇక్కడ చూస్తున్నాము. కృష్ణాయ గోవిందాయ గోపీజన వల్లభాయ వల్లభాయ స్వాహ అని చెప్పి ఇక్కడ దీనికి మంత్రం క్లీన్ అని
వీళ్ళంతా గోపికలు లలిత, విశాఖ, సుచిత్ర 8 ముఖ్య గోపికలు ఉన్నారు. ఇందులేక రాధాదేవి కాకుండా రాధాదేవి ఆయనలోనే ఆయన శక్తియే రాధ అని చెప్తారు. సో ఈ విషయాలన్నీ కూడా మీరు కానీ ఇక్కడ మనం భౌతిక ప్రపంచం అన్నది చెప్పారు కాబట్టి అది ఇక్కడ మనం చూడటానికి గోలోక చార్ట్ చూపించాను. ఈ డీటెయిల్స్ అన్ని మీకు పోస్ట్ చేస్తారు. ఈ చార్ట్ చూసుకోండి. దాని గురించి అంతా కూడా ఇక్కడ రాసి ఉన్నది. సో అది ఆ బ్రహ్మ భువనాల్లో ఒక పైన బ్రహ్మలోకం నుంచి కింది లోకం వరకు అన్నిట్లో పుట్టుక మరణం జరిగే ప్రదేశాలే. కానీ కుంతి కుమారుడ నా నివాసానికి చేరుకున్నవాడు మళ్ళీ జన్మించడు అని చెప్పి ఇక్కడ చెప్తున్నారు. ఇది ఎందుకు తాత్కాలికం అనేది కూడా మనకి ఇందులో ఈ శ్లోకంలో చెప్తున్నారు. భూతగ్రామ సయేవాయం భూత్వా భూత్వా ప్రళీయతే రాత్ర్యాగమే వశః పార్థ ప్రభవత్యహరాగమే. సో ఈ జీవులన్నీ పుట్టి బ్రహ్మకు రాత్రి అవడంతో ప్రకృతిలో లీనమవుతాయి. మళ్ళీ బ్రహ్మకు పగలు కాగానే మళ్ళీ జన్మిస్తూ ఉంటాయి అని చెప్పి చెప్తున్నారు. సో బ్రహ్మ రాత్రి సమయంలో విలీనం చేయటం, పగలు సమయంలో మళ్ళీ సృష్టించటం చేస్తూ ఉంటాడు. సో కలియుగ కాలం ఎంత? 4,32,000 సంవత్సరాలు అని చూసాం. ఈ ద్వాపర యుగం కలియుగానికి 2 రెట్లు, అది 8,64,000. త్రేతాయుగం కలియుగానికి 3 రెట్లు, అంటే 3 × 4,32,000 అంటే 12 లక్షల చిల్లర. సత్యయుగం కలియుగానికి 4 రెట్లు ఎక్కువ. సో అంటే 4 సార్లు 4,32,000 మనం హెచ్చవేస్తే గనక 17 lakhs 17 లక్షల చిల్లర వస్తుంది. అన్ని సంవత్సరాలు సత్యయుగంలో ఉన్నాయి. ఈ 4 యుగాలు కలిపితే ఒక దివ్య యుగం. అంటే ఎన్ని సంవత్సరాలు? మొత్తం 1 + 2 3 + 3 6 + 4 మొత్తం 10 × 4,32,000 వేస్తే 43,20,000 సంవత్సరాలు ఒక్క యుగ చక్రంలో ఉన్నాయి. ఒక యుగ చక్రం అంటే 4 యుగాలు కలిపితే ఒక యుగ చక్రం. దాన్ని దివ్య యుగం అని కూడా అనొచ్చు. సో ఇలాంటి దివ్య యుగాలు 1000 అయితే ఒక పగలు బ్రహ్మకు. అలాంటి దివ్య యుగాలు ఇంకొక 1000 అయితే ఒక రాత్రి. సో బ్రహ్మ యొక్క పగలు ఎంత అంటే మరి 43,200 లక్షల సంవత్సరాలు అన్నమాట. బ్రహ్మ యొక్క అంటే 4,320 కోట్ల సంవత్సరాలు ఆయన రాత్రి. పగలు కూడా అంతే ఉంటుంది. కాబట్టి బ్రహ్మదేవుడు ఒక్కరోజు ఎంత అంటే 86,400 లక్షలు అనుకోండి. సో 100 లక్షలు అయితే 1 కోటి, కాబట్టి 864 కోట్ల సంవత్సరాలు అని చెప్పి చెప్పుకోవచ్చు. సో అది బ్రహ్మదేవుడి యొక్క ఒక్క రోజు. అంత ఉందన్నమాట ఆయన యొక్క ఒక్క రోజు. సో మనం ఇక్కడ చూసినట్లయితే ఇవి అర్జునుడి ప్రశ్నలు, ఆన్సర్స్. బ్రహ్మదేవుడి 1 సంవత్సరం ఇంత, ఆయన 1 గంట అంటే మనకు 3,60,000 సంవత్సరాలు ఆయన 1 గంట. మరి 1 నిమిషం అంటే 60 లక్షల సంవత్సరాలు బ్రహ్మదేవుడికి 1 నిమిషం మన టైంలో చూస్తే. ఆయన సెకండ్ ఎంతంటే మనకి 1,00,000 సంవత్సరాలు అయితే బ్రహ్మదేవుడికి 1 సెకండ్ అన్నమాట. సో అది బ్రహ్మ యొక్క జీవిత కాలం ఎంత అనే దానికి మనకి ఆన్సర్ కావాలి అంటే ఆయన ఒక్కరోజే ఇంత ఉన్నది. సో బ్రహ్మకు దీంతో 100 సంవత్సరాలు ఇలాంటివి అయితే ఎంత అంటే మరి అది ఆన్సరు 311 ట్రిలియన్ ఇయర్స్ అనుకుంటా వస్తుంది ఆన్సర్ దానికి. సో ఇది మనం ఇక్కడ బ్రహ్మదేవుడి ఒకరోజు ఎంతో చూసాము. సో ఇక్కడ మరి ఏం చెప్పారంటే ఇంతకు ముందు శ్లోకంలో నా దివ్యధామానికి వస్తారు, మళ్ళీ వాళ్లకు పునర్జన్మ ఉండదు అని చెప్పారుగా. ఎవరికి?
నా దివ్యధామంలోకి వచ్చిన వాళ్ళకి మళ్ళీ పునర్జన్మ ఉండదు అని చెప్పారు కదా. తర్వాత దుఃఖాలయం నన్ను పొందిన తర్వాత పునర్జన్మ, ఈ అశాశ్వతమైన దుఃఖాలకు పునర్జన్మ ఉండదు, నన్ను పొందిన మహాత్ములు ఆ పరమగతిని సిద్ధిస్తారు అని. ఆ భగవంతుడి యొక్క ఆ దివ్యధామం ఎలా ఉంటుందో ఇక్కడ వర్ణిస్తున్నారనమాట. అవ్యక్తోక్షర ఇత్యుక్త తం అహు పరమాం గతిం యం ప్రాప్య నా నివర్తంతే తద్ధామ పరమం మమ. సో అవ్యక్తోక్షర ఇత్యుక్త అంటే ఈ వ్యక్తం కానిది, నశింపులేనిది పరమగమ్యము. ఇది అందరికీ కూడా చివరి గమ్యం ఇదే. యం ప్రాప్య, ఎవరికైతే ఇది ప్రాప్తిస్తుందో నా నివర్తంతే, తిరిగి మళ్ళీ రారు, తద్ధామ పరమం మమ, అలాంటి ధామం నా పరంధామము అని చెప్తున్నారనమాట. నా ఈ దివ్య నివాసం వ్యక్తం కానిది, నశింపు లేనిది, ఇదే పరమ గతి, పరమగమ్యం. జీవుడు అక్కడికి చేరుకున్న తర్వాత మళ్ళీ వెనక్కి తిరిగి రాడు. అది నా యొక్క పరమ దివ్యమైన నివాసము అని చెప్తున్నారు. భగవంతుడి యొక్క నివాసము ఎలాంటిది అన్నది. ఆధ్యాత్మిక ప్రపంచం, భగవన్ నివాసం అక్కడ ఎలా ఉంటుంది అంటే, ప్రతి పదం పాటే ప్రతి అడుగు నృత్యమే. అంటే ఏ దిగులు లేనటువంటి నిత్యానంద దివ్యానంద స్థితిలో ఉండే ప్రదేశము. మరి మన భౌతిక ప్రపంచంలో మనకు అన్ని ప్రతి అడుగు ప్రమాదమే, ప్రతి పనిలోనూ బాధలే, ఆందోళనలే ఉంటూ ఉంటాయి. సో భౌతిక ప్రపంచం, ఆధ్యాత్మిక ప్రపంచ స్వభావం ఏమిటి అంటే శాశ్వతమైనది, ఏ తప్పు లేనిది. అంటే అక్కడ ఫాల్ట్ అనేది ఉండదు. అపరిమిత ఆనందం, నిత్యానందం, బ్రహ్మానందం, అన్ని కోరికలు నెరవేర్చేది ఏంటి అంటే అర్థం ఏ కోరికలు లేకుండా ఉండటమే అత్యంత తృప్తికరమైన స్థితి. అలాంటి స్థితి, ఏ కోరికలు లేకుండా ఆనందాన్నిచ్చే స్థితి, ఆకర్షణీయమైనది, ప్రత్యక్ష శ్రేష్టమైనది, అత్యున్నత లోకం, తిరిగి రాని ప్రదేశం. నైతే శృతి పార్థాజానం యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవ అర్జున. కాబట్టి అర్జున, ఈ రెండు మార్గాలు తెలిసిన భక్తులు ఈ శ్లోకానికి ముందు ఏం చెప్తారంటే, ఇక్కడ మనకు ఫలానా కాలంలో పోతే మంచిది, మళ్ళీ వాళ్ళకి మోక్షం వస్తుంది, మళ్ళీ పుట్టరు, ఏది ఉత్తరాయణంలో పోతే మంచిదని, తర్వాత శుక్లపక్షంలో పోతే మంచిదని, ఇలా మన వాళ్ళు కొన్ని విషయాలు చెప్తూ ఉంటారు వేదాల్లో ఉందని. అందుకని ఆ టైంలో పోతే బాగుండు అని అందరూ అనుకుంటూ ఉంటారు. అయితే ఈ రెండు మార్గాలు తెలిసినా కూడా భక్తులు మాత్రం ఈ విషయం గురించి ఎప్పుడు కలవరపడరు. ఎప్పుడు పోతామో ఆ టైంలో పోతే బాగుండు అనేదే ఉండదు వాళ్ళకి. ఎందుకు? భక్తుడు ఎప్పుడైనా సరే భగవంతుణ్ణి చేరుకుంటాడు, ఎప్పుడు పోయినా కానీ. కాబట్టి నువ్వు ఈ భక్తిలో స్థిరపడు, ఈ యోగయుక్తుడు అవ్వు, భవ అర్జున, అవ్వు అర్జున అని చెప్తున్నారు. అంటే ఈ భక్తి కాబట్టి తస్మాత్ సర్వేషు కాలేషు, అన్ని కాలాల్లోనూ, కాబట్టి నువ్వు ఈ యోగంలో యుక్తుడవు అవ్వు, అంటే ఈ భక్తి మార్గంలో యుక్తుడవు అవ్వు. ఎందుకు? నైతే శృతి పార్థాజానం యోగి ముఖ్యతి కశ్చన. ఈ మార్గాలు తెలిసిన ఈ భక్తులు, యోగులు ఎప్పుడు కూడా వాళ్ళు కలవరపడరు. ఈ రెండు మార్గాలు తెలిసినప్పటికీ, ఏది పలానా టైంలో పోతే మంచిదని ఉత్తరాయణంలో కానీ ఇలా శుక్లపక్షంలో కానీ, ఇవన్నీ వాళ్ళకి తెలిసిన వాళ్ళు ఏం కలవరపడరు. ఎందుకంటే వాళ్ళు ఎలాగూ ఆ భక్తి భావంతో నా దగ్గరికే వస్తారు కాబట్టి ఎప్పుడు నువ్వు కూడా సర్వేషు కాలేషు, అన్ని సమయాల్లో ఈ యోగంలో యుక్తుడవై ఉండు అర్జున, ఈ భక్తిలో స్థిరపడు అని చెప్తున్నారు. ఇక్కడ ఈ యోగం అన్నదానికి ఈ భక్తి మార్గం, భక్తి యోగం అని అర్థం. వేదేషు యజ్ఞేషు తపస్సు చైవ, ఇది కూడా ఇంపార్టెంట్ శ్లోక. దానేషు యత్పుణ్య ఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. వేదేషు యజ్ఞేషు తపస్సు చైవ, వేదాలైన, యజ్ఞాలైన, తపస్సులైన, చైవ మరియు దానాలైన, దానేషు యత్పుణ్య ఫలం ప్రదిష్టం, మరియు దానాల వల్ల కూడా వచ్చేటటువంటి పుణ్యం కంటే కూడా ఎక్కువ పుణ్యం
అత్యేతి తత్సర్వమిదం విదిత్వ, వీటన్నిటికంటే కూడా ఎక్కువ పుణ్యం వస్తుందని తెలుసుకో. యోగి పరం స్థానముపైతి చాద్యం, ఈ అన్ని పుణ్యాల కంటే ఎక్కువ పుణ్యంతో ఈ అన్ని పుణ్యాలను అధిగమించి వీటన్నిటినీ కూడా పొందగలడు. చివరికి అతను పరంధామాన్ని చేరుకుంటాడు. సో భక్తి మార్గంలో ఉన్న వ్యక్తి ఈ వేదాధ్యయనం చేయడం గాని, కఠినమైన తపస్సు చేయడం గాని, దానం ఇవ్వడం గాని, లేదా ఈ తాత్విక యజ్ఞాలు చేయడం గాని, ఈ తాత్విక ఫలవంతమైన కార్యక్రమాలు అనుసరించడం వల్ల, వీటన్నిటి వల్ల అనుసరించడం వల్ల కలిగే పుణ్యం కంటే కూడా ఆ పుణ్యాన్ని అధిగమించి ఇంకా వీటన్నిటిని పొందుతాడు. చివరికి పరంధామాన్ని కూడా పొందుతాడు అని చెప్తున్నాడు. వీటన్నిటి ద్వారా వచ్చే పుణ్యం కంటే ఎక్కువ పుణ్యాన్ని పొందుతాడు. భగవంతుడి యొక్క పరంధామాన్ని కూడా పొందుతాడు ఈ భక్తి మార్గంలో ఉన్న భక్తుడు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ గీతా పాఠంలో మనం ఏమి నేర్చుకున్నాము అంటే, సదా హరే కృష్ణ మహామంత్రాన్ని, భగవంతుణ్ణి ఇలా స్మరించడం ద్వారా మరణ సమయంలో కూడా మనం భగవంతుణ్ణి సులభంగా స్మరించగలము. మరి అంతే కదా, ఏదైనా అలవాటుని బట్టి వస్తుంది. సో ఈ భగవన్నామ స్మరణ మనం ప్రాక్టీస్ చేసిన కొద్దికి అది ఎప్పుడు మనకి నోటి మీద ఉంటూ ఉంటుంది. ఆ రకంగా మనం మన లాస్ట్ మినిట్ ఎప్పుడనేది ఎవరికీ తెలియదు కాబట్టి దానికి రెడీ అవ్వాలి. చివరిలో ఎం వాపి స్మరన్ భావే తమేవైతి కౌంటేయ అంటున్నారు కదా. ఏ భావాలను స్మరిస్తూ మనం ఉంటామో దానికి తగ్గ స్థితే వస్తుంది అని చెప్పి, కాబట్టి అలా మనం ఈ భగవంతుణ్ణి స్మరిస్తుంటే ఎప్పుడు మనకు అది నోటి మీద అలవాటు అవుతుంది. సో అలా లాస్ట్ మినిట్ లో భగవన్నామాన్ని స్మరించడానికి మనం రెడీగా ఉంటాము అని చెప్పి ఈ గీతా పాఠంలో మనం నేర్చుకున్నాము. సో దానికి ఇక్కడ మనం ఈ ఆన్సర్స్ అన్ని చూసాము. మరి ఈయన అర్జునుడు అడిగిన ప్రశ్నలు, దానికి భగవంతుడు ఇచ్చిన ఆన్సర్స్, ఇవన్నీ బ్రహ్మం అంటే మరి ఆత్మ అన్నది నాశనం లేని ఆత్మని, ఆధ్యాత్మం అంటే ఆత్మ యొక్క నిత్య స్వభావం, కర్మ అంటే భౌతిక శరీరానికి దారి తీసేటటువంటి కర్మలు, మళ్ళీ జన్మకు కారణమయ్యేటటువంటి కర్మలని, అధిభూతం అంటే భౌతిక ప్రకృతి, అధిదైవం అంటే భగవంతుడి విరాట్ స్వరూపము, అది యజ్ఞం ఎవరు అంటే పరమాత్మ, ఆయన ఎక్కడుంటాడు అంటే అందరి హృదయాల్లో. మరణ సమయంలో భగవంతుడిని ఎలా స్మరించాలి అంటే జీవితాంతం స్మరించటం, ప్రాక్టీస్ చేయటం ద్వారా అన్నది చూసాము. సో ఆన్సర్స్, క్వశ్చన్స్. తర్వాత మరి చివరిలో ఎవరైతే నన్ను స్మరిస్తూ వదులుతారో తప్పనిసరిగా నా భావాన్ని పొందుతారు, ఇందులో సందేహం లేదని చెప్పారు. లాస్ట్ లో ఏ భావాలతో పోతామో దానికి తగ్గ స్థితే వస్తుందని, దానికి ఎగ్జాంపుల్ గా భరత మహాముని స్టోరీ చూసాం. కాబట్టి అన్ని టైమ్స్ లో నన్ను స్మరిస్తూ నీ పోరాటాన్ని సాగించు. మనం కూడా అలా భగవంతుని స్మరిస్తూ మన జీవన పోరాటాన్ని సాగించాలని ఇందులో అర్థం. నాకు గనక మనస్సును బుద్ధిని అర్పించినప్పుడు ఈ రకంగా తప్పనిసరిగా అసంశయంగా నన్ను చేరుకుంటారు అని చెప్పారు. ఈ యోగంలో యుక్తులై వేరే దారిలోకి వెళ్లకుండా ఇదే దారిలో కంటిన్యూ అయితే తప్పకుండా ఆ పరమ పురుషుణ్ణి మీరు చేరుకుంటారు అని చెప్పి మళ్ళీ చెప్తున్నారు. సో మనం దీనికి ఎలా రెడీ అవ్వాలి అంటే ఇప్పటి నుంచే రెడీ అవ్వాలి. ఎలా రెడీ అవ్వాలంటే భగవంతుని గురించిన మరి శ్రవణము, మరి స్మరణము, వీటన్నిటితో మనం రెడీ అవ్వాలి. అప్పుడు మోక్షానికి మార్గం అని చూసాం. కాబట్టి భగవంతుణ్ణి అర్థం చేసుకోవాలి అంటే ఆయన ఎలా ఏమిటి అన్నది, ఆయన సర్వం తెలిసినవాడు, అతి ప్రాచీనుడు, నియంత్రించేవాడు, సూక్ష్మం కంటే సూక్ష్మమైన వాడు, అన్నిటినీ పోషించేవాడు, భౌతిక భావాలకు అతీతుడు, నిర్గుణుడు అని మనం చూసాం. ఊహాతీతుడు ఎల్లప్పుడూ. మరి ఆయన అలాంటి పరమ పురుషుణ్ణి ధ్యానించాలి. సూర్యుడి తేజస్సుతో ప్రకాశించే దివ్యమైనటువంటి ఆ తత్వం భగవంతుడిది. అనన్య చేత సతతం యోమాం స్మరతి నిత్యశః. సో ఈ మార్గంలోనే ఉంటూ క్రమం తప్పకుండా ఎల్లప్పుడూ నన్ను స్మరిస్తూ ఉన్న వాళ్ళు తస్యాహం, నేను వాళ్ళకి చాలా సులభంగా దొరుకుతాను. అలాంటి యోగంలో నిత్యము యుక్తుడై ఉన్నవాడికి. సో భగవంతుని నిత్యము ఈ రకంగా మనసులో ఉంచుకుని
భగవంతుణ్ణి ఇప్పుడు మనసులో స్మరించుకునే వాడికి నేను తప్పకుండా దొరుకుతాను అని చెప్పారు. ఇక్కడ కుచేలో స్టోరీ చూసాము. ఆ తర్వాత భగవంతుని ఎందుకు పొందాలి అంటే ఆయన్ని పొందిన తర్వాత ఈ పరమ సిద్ధత్వం వచ్చిన తర్వాత ఈ అశాశ్వతమైన దుఃఖాలయానికి తిరిగి రావక్కర్లేదు, వాళ్ళకి పరమగతి సిద్ధిస్తుంది నన్ను పొందిన తర్వాత. ఆ పరమగతి భగవంతుడి పరంధామం ఎలా ఉంటుంది అంటే, మరి ఈ ఈ భౌతిక ప్రపంచంలో పైలోకం నుంచి చివరి లోకంలో అన్ని చోట జనన మరణాలు ఉంటాయి, కానీ నా నివాసానికి చేరుకున్న వాడు మాత్రం మళ్ళీ జన్మించడు. కాబట్టి అని చెప్తూ ఈ బ్రహ్మ సృష్టి, పగలు సృష్టి, రాత్రి విలీనం అన్నది చెప్తూ బ్రహ్మ యొక్క జీవిత కాలం ఎంతో అన్నది చూసాము. చివరికి ఈ పరంధామం ఎలా ఉంటుంది అంటే, మరి నివాసం, నా నివాసం నశింపు లేనిది, పరమగమ్యము, అక్కడికి చేరుకున్న తర్వాత తిరిగి రాని తద్ధామ పరమమ్మ, అలాంటి దివ్యమైనటువంటి సర్వోన్నత నివాసం నా నివాసం అని లాస్ట్ కి చెప్పడం జరిగింది. ఆ నివాసం ఎలాంటిది అని. సో ఇది మనం ఈరోజు చూసినటువంటి. చివరికి ఈ భక్తులు ఏ టైంలో పోయినా సరే నా దగ్గరికి వస్తారు. ఫలానా ఉత్తరాయణం అయితే మంచిది, కృష్ణపక్షం కాదు శుక్లపక్షం మంచిది అని అంటూ ఉంటారు, కానీ ఇవేవి భక్తుడికి వర్తించవు. భక్తుడు ఏ టైంలో పోయినా నా దగ్గరికి వస్తాడు. కాబట్టి నువ్వు అన్ని కాలాల్లోనూ ఈ భక్తి యోగంలో స్థిరపడు, అప్పుడు నువ్వు ఎప్పుడు పోయినా నా దగ్గరికి వస్తావు, కాబట్టి నువ్వు భక్తిలో స్థిరపడ అర్జున అని చివరికి అర్జునుడికి చెప్పడం జరిగింది. ఈ భక్తుడు వేదాలు, యజ్ఞాలు, తపస్సులు, దానాలు వీటన్నిటినీ మించిన పుణ్యంతో అతను చివరికి భగవంతుడికి పరంధామాన్ని చేరుకోగలుగుతాడు ఆ భక్తుడు అని చెప్తున్నా. అది హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ